చిరాకుంది. డే ట్రెక్కింగ్ స్టార్టెడ్ డే 3 విత్ దేవ్కుంద్ విత్ బర్త్డే బాయ్. బయట మొత్తం వర్షం పడ్డది. అయినా కానీ ఆగట్లే మన ట్రెక్కింగ్. देवकुंड वाटरफॉल हम जाएंगे पहाड़ में. मिल गया रेजिग्नेशन. पहाड़ అంటే ఏందిరా? ఫారెస్ట్. కొండరా? పహాడ్ అంటే ఫారెస్ట్, అడవి. ఓకే బై మిస్టేక్. మార్నింగ్ టిఫిన్ రాత్రి 12 గంటలకు పండుకొని పొద్దున్న లేచి అమినిక్ ఘాట్ ఎన్ని రోజులు గిందుకనే క్లోజ్ ఉండేది. మొత్తం ఎక్కడే అక్కడ కూలిపోయినాయి మొత్తం. ఇదంతా కూలిపోయింది రా. మళ్ళీ చిన్న రోడ్ చిన్న వేసిన అసలు రోడ్ని రీసెంట్గానే ఓపెన్ అయింది. ఇది అదృష్టం బాగుంది. ఇగో ఈడ కూడా ల్యాండ్ స్లైడ్ అయింది. మొత్తం కొట్టుకొచ్చింది చూడ అదంతా పైనకించి. వాటర్ ఫ్లోకి ఏంద్రా మరి అంతగానో ఉండిపోయినాయి చెట్లు ఏంద్రా గుట్టలే కొట్టుకొస్తుండే. వీడియో ఏం చేస్తే పోతుంది కదా. దేవకుండ్ వాటర్ ఫాల్స్కి ట్రెక్కింగ్కి రెడీ అవుతున్నాం. ఇది అట్లే వస్తుంది. ఇగో మళ్ళీ ట్రెక్కింగ్ షూస్. टिकट काउंटर में एंट्री हो गया. ఇప్పుడు పైకి పోవాలి. ఇక్కడ సార్ వాళ్ళు ఇక్కడ సార్ हम लोग चलो ये खत्म करके नाना मशीन इधर से जाना सीधा. हाँ ठीक है हम लोग भी आज निकलेंगे. इधर से आना भाई. हेलो వస్తున్నారా మనోడు ఎందుకు వాళ్ళు ఏం రారని చెప్పి ఇప్పుడే రమ్మని తొందరగా ఇక్కడ ఏం జరిగింది రోడ్డు జిప్ లైన్ నుంచి పోవాలంటే ఇడికించి ఆగుండ్రా ఉరుకుతుండ్రు ఒక్కొక్కడు. వీడు వద్దంటేనేమో ఒకటి ఉరుకులాడుతుండు. వాళ్ళు వచ్చినప్పుడేమో నాకు నడవడానికి శాతం అయితే లేదు అది అంటాడు. వాటర్స్ ఎట్లా క్రాసింగ్ చేయాలి ఇవన్నీ. ఏం కిరణ్ అంతేనా? వస్తుందా? కమాన్
రండి రా, రండి రండి రా, రండి ఇక్కడికి రండి రా, చెమటలు వస్తున్నాయి రా. ఏం కిరణ్, దేకోన్ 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 థర్డ్ డే ట్రెక్కింగ్ అన్ని 6 కిలోమీటర్ ట్రెక్కింగ్స్. రోజు 6-7 కిలోమీటర్లు నడవాలి. మొత్తం ఎక్కాలి, ఎక్కలే, ఇట్లా డ్రైవ్ చేయాలి, నిద్ర ఉండదు. ఇద్దరు షేర్ ఆగే. बोलो भैया भैया. ట్రెక్కింగ్ మొత్తం చెరువు. వాటర్ ఫాల్స్ ముందర మంచిగా ఉన్నాయి రా. రండి తొందరగా. బాబా అంతే కాలి ఇప్పుడు. पानी के अंदर देखो भाई, पानी के अंदर जाओ, वहां से ऊपर चढ़ो. बैक कैमरा से ले लेंगे. हाँ ब्लॉग लो, ऐसा कैमरा ऑन करो तो बोलो मैं चल चले गिरे पड़े उठे उड़े तुझको लगा दूं मेरे पर इस रात में. अरे भाई अपन को टॉप पर जाना है. अबे यहाँ तक आने में कब जाएगा. चलो चलो. चौराहे पे चिच्चा भी बीड़ी पीते आ रहा. सुल्तान कर दे चढ़ाई. అమ్మ వీడికి వచ్చినాక కూడా చాటింగ్ అయినా రే. చాటింగ్ కాదు, నేచర్ ఎంజాయ్ చేయరా. దేకోన్ వాటర్ ఫాల్స్ లో గుర్రాలు ఉన్నాయి. గుర్రం లొకేషన్ చిరాకుని దేకోన్ వాటర్ ఫాల్స్. ఏమన్నా వాటర్ ఫాల్స్ డేంజర్గా ఉంది, ఫ్లో మాత్రం. ఏమైంది? క్రాసింగ్ లేదు, క్రాసింగ్ లేదు కానీ సైడ్ నుంచి వాళ్ళు, కానీ ఫ్లో చూడు ఎట్లుంది. వాటర్ ఫాల్స్ అక్కడ ఉన్నాయి, ఇంకా హాఫ్ ఆఫ్ ది జర్నీ. ఇదంతా వాటర్ ల్యాండ్ స్లైడ్ అయింది. అంతా హైట్కి వెళ్ళాలి. ఇంకా ఇది దేవకొండ వాటర్ ఫాల్స్. వాటర్ చిరాక్ లొకేషన్.
అంతా దేవకొండ వాటర్ ఫాల్స్కి వాన పడ్డగానే ఆగుతలే. నెవర్ గివ్ అప్. ఏమంటారు? అంతే. దేవకొండ వాటర్ ఫాల్స్ ఫైనల్లీ వర్తా. అయిపోయింది, రిటర్న్ వెళ్ళిపోతుంది. మళ్ళీ క్రాస్ చేయాలి ఇదంతా. పాటి ట్రెక్కింగ్ ఇగో బెల్లం పాటీలు తింటున్నాం. ప్రోటీన్ సారా ఈ జుట్టు ప్రభాస్ అనుకొని ఫీల్ అయిపోతుంది మొత్తం. సామాన్ ఆడ వంట తెచ్చుకోకపోదు ఆడ కొననీకి ఇంకో ఇడికే మాట శివరాణి పరువు కాపాడాలరా, లేకపోతే నువ్వు కాపాడిన ఏ ప్రాణానికి అర్థం ఉండదు. చల్. దిస్ ఈస్ ద కండిషన్ ఆఫ్ షూస్. ట్రెక్కింగ్ చేసి చిన్న బ్రేక్ఫాస్ట్ చూపిరై. తినుకుంటా పోతే ఎట్లా పోతా మగబుట్టలు చూపిరా. వేడి వేడి స్ట్రేంజర్స్ విత్ ఫ్యామిలీస్. చూడండి రే, వచ్చేటప్పుడు ట్రిప్కి ముగ్గురమే వచ్చిన. ఈడు చూడు ఎంతమంది. రీల్స్ చేస్తున్నాం మా ఫ్రెండ్స్. దాల్లో దాల్లో going to mini island. खाना खाया अंकुल? खाना खाया? सिक्योरिटी गार्ड है गवर्नमेंट का प्राइवेट का? प्राइवेट का। गाँव की जाते ये दो आदमी गया ना, बुढ़ गया ना, दो आदमी मर गया ना। मैंने हुआ इसलिए वो पुलिस लोगों ने इंश्योरेंस किया है। हाँ तुम्हारा गाइड किधर मर गया? इधर ऊपर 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 मर गया. मैंने बंद था वो ये ना ऑनलाइन पे बंद है बोल के देख दिया. अभी चालू हो गया ना. अभी यही गांव वाला पूरा मेंटेन करता ना इसको. हम लोग को अभी इसको गवर्नमेंट को देना पड़ता है इधर से पैसे 140 रुपये. 140 रुपये 200 लेते ना हम, तो 140 रुपये उनको. 140 7 रुपये तुम्हारा. 60 रुपये हमारा. ठीक है अंकल. इन देवकोंड वाटरफॉल्स
ఈడు చూడు ఆడపిల్లలకు జుట్టు వేసుకుంటాం. ఇగో పిల్క ఇక్కడ తిరుగురా తిరుగు అగ్గో. మా గ్యాంగ్లో ఒక ఆడపిల్ల వచ్చింది. సక్సెస్ఫుల్లీ కంప్లీటెడ్ దేవకుండ్ వాటర్ ఫాల్ ట్రెక్కింగ్. ఇది మర్చిపోయినాం, మళ్ళీ దొరికింది. అదృష్టం బాగుంది. भाई एक बात भाई साफ वाला है सीढ़ियों का सीधा चलता फिर सीढ़ियों के ऊपर ट्रैक का एक्सपीरियंस बताओ भाई व्लॉग में. हाँ भाई ट्रैक का एक्सपीरियंस बताओ. क्या बोलने का वही बोल रहा ना. ट्रक का एक्सपीरियंस कैसा हाउ इज द एक्सपीरियंस विद अस. हां सिर्फ वो एक व्यू क्या तो उत्तम क्या बोलेंगे उसको बसड़ चुनती होगा पूरा भाई देखो फिल्टर ना है अपने मुंह पे. ఏ 11 12 కాదురా, మధ్యాహ్నం వెళ్ళాలిరా. మధ్యాహ్నం వెళ్ళి మెల్లగా వెళ్దాము. తర్వాత అయిపోయింది, కాకపోతే మార్నింగ్ ఫాస్ట్గా వెళ్దాం. ఇప్పుడు నెక్స్ట్ డెస్టినేషన్ ఏరికిరా కేపీ వాటర్ ఫాల్స్, రైల్వే బ్రిడ్జ్. ఈయన డ్రైవర్ ఎప్పుడు ఫోన్లలో బిజీగా ఉంటావు డ్రైవింగ్ చేయమంటే. ఆ జుట్టు చూడ ఎట్లా అయింది. అపరిచిత్రుడా ఏదో సినిమా ఉంటుంది కదా, బ్రేకప్ కాదురా, అదేమో సినిమా ఉంటుంది కదా, దాని పేరు గుర్తుకొస్తాను. అపరిచిత్రుడు గట్లే అయ్యిండు. నిజంగానే అపరిచిత్రుడు, రియల్ గానే. అది మహారాష్ట్ర ఆవులు చాలా మంచిగా ఉన్నాయి. సైడ్ ఇస్తున్నాయి మామా, చాలా మనుషుల కన్నా బెస్ట్ అవి. ఇంటికా మంచిగా డ్యూటీ చేసుకుంటా అంటే కొండలు వాటర్ ఫాల్స్ ఇలా ఇదంతా తిరగాలి. ఆ జుట్టు చూడు ఎట్లా పెంచుకోడు, కడిగి పెంచుకోడు కదా. చాలా రోజుల తర్వాత చికెన్ విత్ పన్నీర్ కర్రీ బ్లాగ్. కంప్లీటెడ్ ఫుడ్ జస్ట్ నౌ. ఎడుకోతున్నాం రా ఇప్పుడు. కేపీ వాటర్ ఫాల్స్. ఏంది కేపీ వాటర్ ఫాల్స్? నీకు తెలుసా అది? తెలుసు, రైల్వే బ్రిడ్జ్ పోతున్నా ఆడికి. డ్రైవింగ్ నేనే కదా బాయ్. థర్డ్ డే రూమ్ ఇన్ కపోలియా. ఇది అయిపోయా, ఎనర్జీ పోయింది అందరిది. ఏదో చదువుకుంటుండ్రు, బట్టలు ఆరబెట్టుకుంటున్నారు అందరు. నైట్ డిన్నర్